กุ้งแช่น้ำปลาพี่น้องจ๋า โดนแล้วบ่ได้กิน คึดอยากแหม ผักกับ คือเก่าพุ้น หลายอย่าง เก่านั่นล่ะ ผักอายักคือเก่า เบิ่งแหน่ สลัด สลัด ผักกับคือเก่า กุ้งแช่น้ำปลาโดนแล้วเด้บ่ได้กิน คิดอยาก แก้คาวจักหน่อยก่อนพี่น้องจ๋า บ่ได้กินโดนเลยกุ้งแช่น้ำปลา เสียงลูกสาวเบิ่งโทรทัศน์ กุ้งตัวใหญ่ๆ มากินผักเด้อ ผัก โดนแล้วบ่ได้กิน สลัดกรอบบักใหญ่หนึ่ง มันต้องเป็นพันธุ์นี้บ่ วันนี้ล่ะถาม บ่ได้ถามเขาเจ้า พวกซื้อมาจากร้านฝรั่งพุ้น มันเป็นออกเหลืองๆ แหม แต่หั้นอ่อนๆ มันต้องแม่นพันธุ์นี้บ่หือ บ่ได้ถามเพิ่นเบิ่ง บ่ขม กรอบดีอยู่ มาพี่น้องจ๋า กินนำกัน กุ้งแช่น้ำปลา สะระแหน่ กะหล่ำแก้ว บ่กะหล่ำแก้ว บ่เอิ้นไอซ์แบร์กบ่เอิ้น สะระแหน่ สีฝรั่ง มันแซ่บคัก เป็นไงฝรั่งละว่า กินกุ้งบ่เฮ็ดสุกว่าซั่น บัดหน้าเจ้าสิบ่ก้อยข้อยกินบ่ เพิ่นว่า เจ้าสิบ่ก้อยข้อยบัดหน้า บ่เคยกิน เพิ่นย้าน เพิ่นเห็นโตมันก็ย้าน เพิ่นว่า มันตัวใหญ่ แต่ย้านห่า สุกกับบ่สุกพุ้นนะ เขาเจ้ายังกินเนื้องัวดิบตัวหั่นดอก ผมบ่เคยเห็น แก้คาว พี่น้องจ๋า โอ้ คือเผ็ดแท้บัดนี้ ตัวใหญ่คัก เป็ดกระเทียม กระเทียมน้อยๆ เอามาจากบ้าน มาจากเมืองไทย มื้อนี้ไปตลาดปลามาพี่น้องจ๋า ปลาก็เบิดกินแล้ว มื้อวาน อันลาบปลา อันตะเพียนกินหั่น เบิดเลยตัวสุดท้าย เขาเจ้าสิมีตลาดปลาทุกวันเสาร์ อยู่อีกอันโซนหนึ่ง กับอันยายแม่อยู่ เขาเจ้าสิขายทุกวันเสาร์ มื้อนี้ก็เลยพากันไปแต่เช้าพุ้นน่ะ เพราะว่าปลามันก็เบิดกินแล้ว ลาบมื้อวานนี่ที่ว่านั่น ก็เบิดแล้ว ปลาตะเพียน มื้อนี้ก็เลยไปซื้ออีก กุ้งปลาหมึกได้มา เขาเจ้าสิมีอันทุกเสาร์นะ แต่มันสดพี่น้องจ๋า กุ้งสดดีดี ปลาหมึกขึ้น เขาเจ้าเอามาอีกจากประเทศนี้อยู่เด้อ มาจากฮอลแลนด์บอกเพิ่นว่า เขาเจ้าสิมาขายทุกวันเสาร์ มื้อนี้ก็ได้ไปหั่นล่ะ ปลาก็เบิดพอดีหั่นดอก เพราะยายนี่เราบ่ได้ไปเฮ็ดเวียกเฮ็ดงาน เราเลยพาไป มันอาทิตย์เราบ่ได้เฮ็ดเวียก เป็นวันเสาร์เราบ่ได้เฮ็ดเวียก เราเลยพาไป เราบ่กินดอกปลา อันพาไป ขับรถพาไป เรากินนำบ่เป็นปลาตะเพียน เราว่าสิเป็นแต่ปลานิลย่างมันนะ แล้วพาไปมื้อนี้ อันซ้อนปลายังสดดี กุ้งก็สดดีให้ มักกินปลาพี่น้องจ้า ปลากุ้ง มักกิน ว่าปลาเบิด ฟ้าวไปซื้อรอบมื้อนี้ ซื้อมาเฮ็ดปลาร้าพร้อม เฮ็ดปลาแดกไว้กินพร้อม แซ่บพี่น้องจ้า เพิ่นโดนยังกิน กุ้งสด เยอรมันบ่มีทะเล ซ้อน กินกับลาบก็แซ่บคักนะ งามให้ ขอโทษขออภัยหลายๆ เด้อพี่น้องจ้า ผู้บ่ดื่ม แต่เฮากินจั่งซี้ เฮาก็ต้อง ไม่นอนล้างคอจักหน่อย กินผู้เดียวพี่น้องจ้า กินผู้เดียวก็แซ่บผู้เดียวคือเก่า ซ้อนกุ้งสดดี แล้วมันออกเหลืองๆ เพราะว่ามันจะบ่แซ่บ มันจะกรอบดี เจ้าผักเนี่ยเนาะ สลัดเนาะ ผ็ดกระเทียม กระเทียมเผ็ด มันโตกุ้งพี่น้อง สดอีหลีเด้อ สดคักสดแน่ ขอโทษเด้อ ผู้บ่กินดิบ ของมักยายเมย์ กุ้งแช่น้ำปลา จบคลิปไปเพียงเท่านี้เด้อพี่น้องค่ะ ฝากกดไลค์ กดแชร์ กดกระดิ่งเด้อจ้าเด้อ กดติดตามแน่จ้า สวัสดีจ้า